Okay, Mr. Vineet Singh. Mr. Vineet Singh, are you belongs to AP? No, sir. Okay, you are belongs I to which am from state? UP. UP, sir. Uttar Pradesh. UP or belongs to UP? Yes, Okay, sir. are you belongs to SBTET? Yes, sir. Okay, these are not belongs to SBTET related topics. These are belongs to BSS topics. Okay. If you are Okay. interested, please listen these words. Okay, sir. Right. Okay. Coming to the one of the important topic in BSS is a safety toolbox talk or pep talk. Okay. The other name of this safety toolbox talk is a pep talk. అంటే ఏంటి మీకు జనరల్గా చూడండి, ఏదైనా హజార్డస్ యాక్టివిటీస్ చేస్తుంటారు, హజార్డస్ టాస్క్ లైక్ కన్ఫైన్డ్ స్పేస్ ఎంట్రీ టాస్క్, ద వర్కింగ్ ఎట్ హైట్స్, లైక్ మన తాలూకా హార్ట్ వర్క్ యాక్టివిటీస్ లాంటి హజార్డస్ యాక్టివిటీస్ చేస్తున్నప్పుడు కంపల్సరిగా సేఫ్టీ టూల్ బాక్స్ మీటింగ్ అనేది ఇవ్వాలి. ఎవరు? దట్ సేఫ్టీ ఆఫీసర్. ఓకే, సేఫ్టీ ఆఫీసర్ ఈజ్ సపోజ్ టు గివ్ ద సేఫ్టీ టూల్ బాక్స్ టాక్. దీన్నే సేఫ్టీ టూల్ బాక్స్ మీటింగ్ అని అంటారు. ఓకే, కమింగ్ టు ది టాపిక్ లోకి వస్తున్నాను డైరెక్ట్ గా. చూడండి, మీకు సేఫ్టీ టూల్ బాక్స్ మీటింగ్ అనేది ఇట్లా అవుతుంది అనమాట. ఇలాగా చూడండి, ఇట్ ఈస్ అనాథరైజ్డ్ మీటింగ్. అనాథరైజ్డ్ మీటింగ్ అంటే ఇది ఇన్ఫార్మల్ మీటింగ్. అంటే దీనికి ఏ రకమైన మన రికార్డు ఉండదు. ఆ పర్టికులర్ హజార్డస్ టాస్క్ యాక్టివేట్ చేసే వర్కర్స్ ని ఆ సేఫ్టీ మేనేజర్, సేఫ్టీ ఆఫీసర్ పిలిపించి ఆ పర్టికులర్ హజార్డస్ టాస్క్ యొక్క సేఫ్టీ ప్రికాషన్స్, కంట్రోల్ మెజర్స్, హజార్డ్స్, చెక్ లిస్ట్ గురించి బ్రీఫ్గా ఒక 15 మినిట్స్ చెప్తాడు. 15 to 20 మినిట్స్ తర్వాత వాళ్ళు టాస్క్ స్టార్ట్ చేసుకోవడం. జనరల్గా మిడిల్ ఈస్ట్, గల్ఫ్ కంట్రీస్లో సేఫ్టీ టూల్ బాక్స్ మీటింగ్ షుడ్ బి కండక్టెడ్ ఆన్ డైలీ బేసిస్. వెదర్ ఇన్ ఇండియా ఇట్ షుడ్ బి ఇన్ వీక్ 1 day 2 day కంపల్సరీగా సేఫ్టీ టూల్ బాక్స్ మీటింగ్ ఇవ్వాలి. ఇట్ ఈస్ ఎ ఇన్ఫార్మల్ మీటింగ్. ఓకే, కమింగ్ టు ది పాయింట్, ఇంట్రడక్షన్. Communication and consultation are some ways to improve the incident prevention. What is the meaning of this word? అంటే ప్రాపర్గా సమాచారం ఇవ్వడం, ప్రాపర్గా సంప్రదింపులు జరపడం వర్కర్లతోటి. ఈజ్ ఎ సమ్ వేస్ అంటే కొన్ని దారులు. దేనికోసం? ఇంప్రూవ్ ది ఇన్సిడెంట్ ప్రివెంటేషన్ అంటే ఇన్సిడెంట్లు జరగకుండా నిరోధించడానికి. ఓకే, అండ్ రెడ్యూస్ ద ఇంజురీస్ అంటే గాయాల బారిన తగ్గించడానికి, వర్కర్ల గాయాల బారిన పడకుండా ఉండడానికి. అండ్ ఇల్ హెల్త్ అంటే ఆక్యుపేషనల్ డిసీజెస్ రాకుండా ఉండడానికి సమ్ వేస్ ఆర్ కమ్యూనికేషన్ అండ్ కన్సల్టేషన్. సో యూ హ్యావ్ టు గివ్ ద ప్రాపర్ కమ్యూనికేషన్ అండ్ కన్సల్టేషన్ త్రూ సేఫ్టీ టూల్ బాక్స్ టాక్, త్రూ ఇన్సిడెంట్ ప్రివెంటేషన్ as well as the reduce in injuries at work, also ill health at work. What is the meaning of the ill health? అంటే ఆక్యుపేషనల్ డిసీజెస్ అంటే కెమికల్ క్లీనింగ్, కెమికల్ ప్యాకింగ్ చేస్తున్న వాళ్ళకు కూడా సేఫ్టీ టూల్ బాక్స్ మీటింగ్ అనేది ఇవ్వాలి. సో వీటి ద్వారా మన ఆక్యుపేషన్ హెల్త్ హజార్డ్స్ వస్తాయి కాబట్టి. ఓకే, వన్ ఆఫ్ ది ఈజియెస్ట్ వే ఫర్ మేనేజర్స్ అండ్ సూపర్వైజర్ టు కమ్యూనికేట్ ది ఇంపార్టెన్స్ ఆఫ్ సేఫ్టీ ఆన్ ది జాబ్ ఈస్ త్రూ టూల్ బాక్స్ టాక్. అంటే చూడండి, ఈ తాలూకా సేఫ్టీ టూల్ బాక్స్ టాక్ కి చాలా ప్రాముఖ్యత ఉంది. అంటే సేఫ్టీ మేనేజర్స్, సూపర్వైజర్స్, సేఫ్టీ ఆఫీసర్స్ కూర్చొని గ్రూప్ డిస్కషన్ చేసుకోవడానికి ఈ సేఫ్టీ టూల్ బాక్స్ అన్నది ఒక ఇంపార్టెంట్ ప్రివెంటివ్ మెజర్ కింద, కంట్రోల్ మెజర్ కింద ఉపయోగపడుతుంది అని అంటున్నాడు. ఓకే, కమింగ్ టు ది డెఫినిషన్, a toolbox talk is an informal group discussion among the employees of an individual department
దట్ ఫోకస్ ఆన్ అ పర్టికులర్ సేఫ్టీ ఇష్యూ. ఓకే, మళ్ళీ చదువుతున్నాను. ఏ టూల్ బాక్స్ టాక్ ఇస్ అన్ ఇన్ఫార్మల్ గ్రూప్ డిస్కషన్, అంటే అనధికారమైన చర్చ. ఏది వర్కర్స్ మధ్య, ఇన్ఫార్మల్ అంటే అనధికారమైన గ్రూప్ డిస్కషన్. ఎవరి మధ్యన? ఎంప్లాయీస్ అంటే వర్కర్స్ మధ్యన. ఎక్కడ? ఆఫ్ అన్ ఇండివిజువల్ డిపార్ట్మెంట్ దట్ ఫోకస్ ఆన్ పర్టికులర్ సేఫ్టీ ఇష్యూ. అంటే ఏంటి? సపోజ్ ఇఫ్ యు ఆర్ డూయింగ్ కన్ఫైన్డ్ స్పేస్ ఎంట్రీ వర్క్ చేస్తున్నప్పుడు కన్ఫైన్డ్ స్పేస్ హజార్డ్స్, కంట్రోల్ మెజర్స్, చెక్ లిస్ట్ గురించి డిస్కస్ చేసుకోవాలి ఒక 15 minutes. ఇఫ్ ది టాస్క్ ఈస్ వర్కింగ్ అట్ హైట్స్ అనుకోండి, వర్కింగ్ అట్ హైట్ రిలేటెడ్ ప్రివెంటివ్ మెజర్స్, హజార్డ్స్ యాజ్ వెల్ యాజ్ మన చెక్ లిస్టులు చెక్ చేసుకోవాలన్నమాట. అలాగే అంటే ఆ పర్టికులర్ ఏ టాస్క్ చేస్తున్నారో ఆ టాస్క్ రిలేటెడ్ హజార్డ్స్, కంట్రోల్ మెజర్స్, చెక్ లిస్టులు చూసుకునే ఒక అద్భుతమైన సాధనాన్ని టూల్ బాక్స్ మీటింగ్ అని అంటారు. ఓకే, రైట్, అందరికీ అర్థమైంది అనుకుంటా. అంటే ఫర్ ఎగ్జాంపుల్, ఇఫ్ ది టాస్క్ ఈజ్ ద కన్ఫైన్డ్ స్పేస్ ఎంట్రీ, ఇఫ్ యు ఆర్ నాట్ సపోజ్ టు గివ్ ద మన టూల్ బాక్స్ మీటింగ్ ద రిగార్డింగ్ వర్కింగ్ అట్ హైట్స్, అంటే కన్ఫైన్డ్ స్పేస్ ఎంట్రీ వర్క్ కే చెప్పాలి మీరు టూల్ బాక్స్ మీటింగ్. అందులో హార్డ్ వర్క్ యాక్టివిటీస్ గురించి దాని గురించి చెప్పకూడదు. ఓకే, అలాగే హార్డ్ వర్క్ యాక్టివిటీస్ దగ్గర టాస్క్ అవుతుందంటే దానికి రిలేటెడ్ హజార్డ్స్, ప్రివెంటివ్ మెజర్స్, చెక్ లిస్టులు చెప్పాలి, వేరే టాస్క్ గురించి చెప్పకూడదు. అదే చెప్పాడు. ఏ టూల్ బాక్స్ టాక్ ఈస్ అన్ ఇన్ఫార్మల్ గ్రూప్ డిస్కషన్ అమాంగ్ ఎంప్లాయీస్ ఆఫ్ అన్ ఇండివిజువల్ డిపార్ట్మెంట్ దట్ ఫోకస్ ఆన్ ఎ పర్టికులర్ సేఫ్టీ ఇష్యూ. పర్టికులర్ సేఫ్టీ ఇష్యూ మీద అది మనకి ఫోకస్ పెడుతుంది అని అంటున్నాడు. ఓకే, రైట్. రైట్, తర్వాత చూడండి, మీకు ఇది సేఫ్టీ టూల్ బాక్స్ మీటింగ్ ఈ రకంగా కండక్ట్ చేస్తుంటారు. ఓకే, కమింగ్ టు ది టిప్స్ టు కండక్టెడ్ ఎఫెక్టివ్ టూల్ బాక్స్ సెషన్స్, అంటే సక్సెస్ఫుల్గా టూల్ బాక్స్ మీటింగ్ చెప్పడానికి కొన్ని టిప్స్ ఉన్నాయట. అవి ఏంటి? కమింగ్ టు ది ఫస్ట్, చూజ్ వన్ సేఫ్టీ టాపిక్ పర్ సెషన్, అంటే ఒక టాపిక్ గురించే చెప్పాలి ఓ సెషన్లో. అర్థమైందా? అంటే ఇఫ్ ఇట్ ఈస్ కన్ఫైన్డ్ స్పేస్ టాస్క్ అంటే దానికి రిలేటెడ్ టూల్ బాక్స్ మీటింగ్ ఇవ్వాలి. ఇఫ్ ఇట్ ఈస్ మనకి వర్కింగ్ ఎట్ హైట్స్ అంటే దానికి రిలేటెడ్ టూల్ బాక్స్ టాక్ ఇవ్వాలి. అదర్ టాస్క్ అంటే దానికి రిలేటెడ్ టూల్ బాక్స్ టాక్ ఇవ్వాలి. ఓకే, మనకి యూజ్ ద టూల్ బాక్స్ టాపిక్స్ యాజ్ ఐడియాస్ అండ్ కవర్ ఓన్లీ సెక్షన్స్ అప్లికబుల్ టు యువర్ వర్క్ ప్లేస్. అంటే నీ పని ప్రదేశంలో ఏ రకమైన టాస్క్ చేస్తున్నావో దానికి రిలేటెడ్ టూల్ బాక్స్ మీటింగ్ మాత్రమే ఇచ్చేటట్టు ఉండాలి. ఓకే, రైట్. కమింగ్ టు ది సెకండ్ స్టెప్, బీ కన్సైజ్ అండ్ కెప్ట్ షార్ట్. అంటే కన్సైజ్ గా ఇన్ బిట్వీన్ 10 to 15 minutes, అంటే 15 minutes to 20 minutes చెప్పాలి మినిమం. 10 to 15 minutes లో షార్ట్ కట్ లో బ్రీఫ్ గా ఆ పర్టికులర్ టాస్క్ యొక్క సేఫ్టీ ప్రికాషన్స్ యాజ్ వెల్ యాజ్ చెక్ లిస్ట్లు యాజ్ వెల్ యాజ్ హజార్డ్స్ గురించి 15 minutes కంటిన్యూస్ గా చెప్పేటట్టు ఉండాలి. ఓకే, నెక్స్ట్ పాయింట్, కీప్ ది సెషన్ స్మాల్. అంటే 6 to 10 members ఇస్ అ గుడ్ నెంబర్. అంటే జనరల్ గా నువ్వు సేఫ్టీ టూల్ బాక్స్ మీటింగ్స్ చెప్తున్నప్పుడు అక్కడ ఉండే వర్కర్స్ సంఖ్య మినిమం 6 ఉండాలి, మాక్సిమం 10 members ఉండాలి. అంటే అప్ టు 12 members కూడా ఉన్నా కూడా దట్ డజంట్ మ్యాటర్. ఓకే, కమింగ్ టు ది నెక్స్ట్ పాయింట్, మీట్ ఇన్ ఏ ప్లేస్ దట్ కంఫర్టబుల్ ఫర్ వర్కర్స్. అంటే చూడండి, ఆ వర్కర్స్ ని ఆ వర్క్ స్టేషన్స్ లో కాకుండా బయట పట్టుకొచ్చి వెంటిలేషన్ ఉండే మనకి ఏరియాలో క్లియర్ గా కంఫర్టబుల్ గా చెప్పేటట్టు ఉండాలి. ఓకే, మీట్ ఇన్ ఏ ప్లేస్ దట్ ఈస్ కంఫర్టబుల్ ఫర్ వర్కర్ అంటే గ్యాదర్ ఇన్ ఏ సర్కిల్ సో ఎవ్రీ వన్ ఫీల్స్ దే హ్యావ్ ఎ ఈక్వల్ ఇన్పుట్ ట్రైనింగ్. అంటే ఆ వర్కర్స్ అందరినీ నువ్వు మధ్యలో నిలబడి ఒక సెమీ సర్కిల్ కింద ఫార్మ్ అయ్యి లేకపోతే సర్కిల్ కింద ఫార్మ్ అయ్యి అందరి వైపు చూస్తూ సమర్థవంతంగా టూల్ బాక్స్ మీటింగ్ అనేది ఇవ్వాలి. ఎవరు? సేఫ్టీ పర్సనల్. ఓకే, రైట్. ఇక్కడ మనకి కనబడుతుంది చూడండి, ఇతను టూల్ బాక్స్ మీటింగ్ ఇచ్చే సేఫ్టీ ఆఫీసర్, వీళ్ళందరూ వర్కర్స్. అలాగా
ఇలా ఉండకూడదు, సెమీ సర్కిల్లో ఫార్మేటెడ్ ఉండాలి. రైట్, నెక్స్ట్ పాయింట్ ఎల్లో టైమ్ ఫర్ క్వశ్చన్స్ అండ్ ఇన్పుట్. అంటే ఏంటి, వన్స్ నువ్వు టూల్ బాక్స్ మీటింగ్ ఇచ్చిన తర్వాత ఒక 5 minutes ఆగి వాళ్ళ దగ్గర నుంచి క్వశ్చన్స్ అడగాలి. వాళ్ళ దగ్గర నుంచి ఫీడ్బ్యాక్ రావడానికి వాళ్ళు కొద్దిగా టైం ఇచ్చేటట్టు ఉండాలి. ఓకే, చూడండి, మనకి రిమెంబర్, ఆస్క్ ద క్వశ్చన్స్, పాస్ టు గివ్ ద పీపుల్ టైమ్ టు థింక్. నువ్వు ఒకసారి క్వశ్చన్ అడుగుతావు, ఏ రకంగా అర్థమైంది, కొన్ని హజార్డ్స్ చెప్పు అని. అతని నుంచి ఆన్సర్ వచ్చేయడానికి కొద్దిగా టైం ఏమంటున్నాడు. తర్వాత ఏంటి, డాక్యుమెంట్ ది ట్రైనింగ్. ద టూల్ బాక్స్ టాక్ హ్యావ్ ఎ సెషన్ ఫర్ ది డాక్యుమెంటేషన్. అంటే ఏంటి, చూడండి, ఇక్కడ డాక్యుమెంటేషన్ ఫార్మాట్ ఏ రకంగా రాస్తారు, కంపెనీ పేరు, లొకేషను, డేటు, టైము, గివెన్ బై అంటే ఇక్కడ మీ పేరు రాసుకుంటారు, ఏ టాపిక్ మీద ఇచ్చావో దాని డీటెయిల్స్ రాస్తారు, యాజ్ వెల్ యాజ్ ఎంతమందికి ఇచ్చావు, సీరియల్ నెంబరు, అతని పేరు, అతని పొజిషను, రిమార్క్స్. కంపల్సరిగా వాళ్ళ పేర్లు, అంటే అక్కడ మేనేజర్స్ ఉంటే మేనేజర్ పేరు కూడా రాయాలి, ఇంజనీర్ ఉంటే ఇంజనీర్ పేరు రాయాలి, వాళ్ళ పేర్లు, వాళ్ళ పొజిషన్. ఒకవేళ టెక్నీషియన్స్ అనుకో, పైప్ ఫిట్టర్ అనుకో, పైప్ ఫిట్టర్ అని రాయాలి, ఫ్యాబ్రికేటర్ అంటే ఫ్యాబ్రికేటర్ అని రాయాలి, ఫోర్మెన్ అంటే ఫోర్మెన్ అని రాయాలి. వాళ్ళ పేర్లు, వాళ్ళ ఎంప్లాయ్మెంట్ ఐడీలు రాసిన తర్వాత కంపల్సరిగా ఇక్కడ సిగ్నేచర్ ఆఫ్ ది సేఫ్టీ ఆఫీసర్, నీ యొక్క సిగ్నేచర్ ఇక్కడ పెట్టడం. తర్వాత సిగ్నేచర్ ఆఫ్ సూపర్వైజర్స్, పర్టికులర్ ఏరియా సూపర్వైజర్ యొక్క సిగ్నేచర్ ఇక్కడ పెట్టడం. తర్వాత సేఫ్టీ రికమెండేషన్స్ గురించి రాయడం. ఇది ఈ పర్టికులర్ ఫార్మాట్ నింపుకొని మీ దగ్గర పెట్టుకోవాలి. ఎందుకంటే మీ సేఫ్టీ మేనేజర్కి చూపించడానికి, సార్ ఇవాళ నా పర్యవేక్షణలో ఒక సేఫ్టీ టూల్ బాక్స్ మీటింగ్ ఎఫెక్టివ్గా అయిందని ఒక డాక్యుమెంట్ ప్రూఫ్. ఎందుకంటే డాక్యుమెంట్ ప్రూఫ్ లేదనుకో, మీరు టూల్ బాక్స్ మీటింగ్ చెప్పి ఇలాగ డాక్యుమెంట్ ప్రూఫ్ తెచ్చుకోలేదనుకో, అక్కడ ఏదైనా ప్రమాదం జరిగి ఎవరైనా మేజర్ యాక్సిడెంట్ అయ్యి ఎవరైనా చనిపోతే ఫస్ట్ అడిగేది ఏంటి, అక్కడ టూల్ బాక్స్ మీటింగ్ అయిందా లేదా అని అడుగుతారు. అంటే టూల్ బాక్స్ మీటింగ్ అయింది సార్, ఇదే నా ప్రూఫ్ అని చూపించారనుకోండి, ఆ కాన్సన్ట్రేషన్ అంతా సూపర్వైజర్ మీద వెళ్తుంది. ఓకే, అంటే మీరు టెర్మినేట్ అవ్వకుండా ఉంటారు. సో నువ్వు కంపల్సరీగా టూల్ బాక్స్ మీటింగ్ ఇచ్చినప్పుడు కంపల్సరీగా ఇలా డాక్యుమెంటేషన్ చేయాలి. అందరికీ అర్థమైంది అనుకుంటా. రైట్, అది డాక్యుమెంట్ ది ట్రైనింగ్. ద టూల్ బాక్స్ స్టాక్స్ హ్యావ్ దిస్ సెక్షన్ ఫర్ డాక్యుమెంటేషన్. అంటే ఎంతమంది వచ్చారు, వాళ్ళ పేర్లు, వాళ్ళ ఎంప్లాయ్మెంట్ ఐడీలు తీసుకొని కింద నీ సిగ్నేచర్ పెడతావు, అక్కడ ఏరియా సూపర్వైజర్ యొక్క సిగ్నేచర్ పెడతావు. అదైన తర్వాత సప్లిమెంట్ ది ట్రైనింగ్, అంటే అనువర్తించడం, ఆ సెక్షన్ని అనువర్తించడం. ట్రైనింగ్ విత్ విజువల్ ఎయిడ్స్ లైక్ ఎ వార్నింగ్ సైన్స్, ఫ్లిప్ చార్ట్స్, ఇల్లిస్ట్రేషన్స్, టూల్స్, పీపీ ఎక్సెట్రా. అంటే చూడండి, ఆ పర్టికులర్ టూల్ బాక్స్ ఇస్తున్న మనకి ఏరియాలో సేఫ్టీ సైన్స్ అంటించడం, వార్నింగ్ సైన్స్ అంటించడం, ఫ్లిప్ చార్ట్స్ అంటే అవి ఒక మన తలకి యారో హెడ్ తోటి ఉంటాయి. మనకి ఇల్లిస్ట్రేషన్స్ అంటే మన దృష్టాంతరాలు. అంటే చూడండి, పర్సనల్ ప్రొటెక్టివ్ ఎక్విప్మెంట్లు వేసుకోకుండా పనిచేస్తే ఏ రకంగా హజార్డ్స్ జరుగుతాయని ఒక నెగిటివ్ సైన్ అంటించారనుకోండి, అక్కడ అందరు వర్కర్స్కి అవేర్నెస్ కలుగుతుంది, ఆ ప్రకారంగా చేస్తారు. ఓకే, కమింగ్ టు ది నెక్స్ట్ పాయింట్, డోంట్ లెక్చర్. అంటే ఎక్కువగా ఉపన్యాసం ఇవ్వకూడదు. అర్థమైంది కదా, నీకు సబ్జెక్ట్ వచ్చు కదా అని. సంక్షిప్తంగా షార్ట్గా రాసేటట్టు చెప్పేటట్టు. ఎంప్లాయీస్ విల్ ఫీల్ మోర్ కంఫర్టబుల్ అండ్ బి మోర్ విల్లింగ్ టు ప్రాక్టీస్. అంటే నువ్వు టూల్ బాక్స్ మీటింగ్ చెప్తున్నప్పుడు ఎక్కువ మంది ఎంప్లాయీస్ పార్టిసిపేట్ చేసి నువ్వు ఏం టూల్ బాక్స్ చెప్తున్నావు అన్నది మన ఇంట్రెస్ట్గా వినేటట్టు ఉండాలి. ఓకే, నెక్స్ట్ బీ ఎంతోజియాస్టిక్. అంటే ఎప్పుడు ఉత్సాహం చూపిస్తూ నువ్వు మాట్లాడుతూ ఉండాలి. ఎంతోజియాస్టిక్ అంటే నీకు ఆ టాస్క్ మీద ఎంత శ్రద్ధ ఉంది, నీ యొక్క కమిట్మెంట్ ఎంత ఉంది అన్నది నువ్వు చూపిస్తూ నువ్వు చెప్తూ ఉండాలి. ఓకే, ఇందులో ఏంటి, డోంట్ స్పీక్ ఇన్ ఏ మోనోటోన్. అంటే స్లోగా మాట్లాడడం, లేకపోతే పేపర్ మీద టూల్ బాక్స్ మీటింగ్ రిలేటెడ్ పాయింట్స్ తెచ్చుకొని చదివేయడం, అలాంటివి చేయకూడదు. ఓన్గా చెప్పాలన్నమాట. షో దట్ యు ఆర్ ట్రూలీ కేర్ అబౌట్ ది సేఫ్టీ. అంటే నువ్వు నిజంగా సేఫ్టీ గురించి ఎంత పాటు పడుతున్నావో వాళ్ళకి అర్థమయ్యేటట్టు నువ్వు చెప్పాలి. ఓకే,
రైట్. తర్వాత నెక్స్ట్, లెట్ ది ఎంప్లాయీస్ సీ దేర్ ఐడియాస్ ఇంటూ పుట్ ఇంటూ యాక్షన్స్. అంటే మనకి ఎంప్లాయీస్ దగ్గర నుంచి ఫీడ్బ్యాక్ తీసుకొని వాళ్ళకు సంబంధించిన ఐడియాస్ ఏదన్నా ఉంటే, మనకు తెలియని ఎన్నో హజార్డ్స్ గురించి వర్కర్స్ చెప్తుంటారు. ఆ వర్కర్స్ ఎవరైనా మనకి అన్నోన్ హజార్డ్స్ గురించి, అన్సేఫ్ కండిషన్స్ గురించి మనకి చెప్పినప్పుడు వాళ్ళకి పిలిచి మంచి రివార్డ్స్ ఇచ్చి వాళ్ళని మన సేఫ్టీ మీటింగ్లో ఒక పార్టిసిపేట్ చేసేటట్టు ఉండాలి. ఓకే, కమింగ్ టు దిస్ ఈస్ ద డాక్యుమెంటేషన్ ఫార్మాట్. టూల్ బాక్స్ స్టాక్ డాక్యుమెంటేషన్ ఫార్మాట్ ఏంటి? ఫస్ట్ కంపెనీ నేమ్, జస్ట్ యూ హ్యావ్ టు రైట్ ది కంపెనీ నేమ్, ఇన్ విచ్ ఏరియా యూ సపోజ్ టు గివ్ ద లొకేషన్, అది రాయాలి. తర్వాత డేట్, మనకి ఏ డేట్లో ఇచ్చావు, టైం ఇచ్చావు, గివెన్ బై అంటే నీ పేరు, అంటే సేఫ్టీ రిప్రజెంటేటివ్, సేఫ్టీ ఆఫీసర్ పేరు, యాజ్ వెల్ యాజ్ ద జాబ్ స్పెసిఫిక్ టాపిక్స్. అంటే నువ్వు దేని గురించి టూల్ బాక్స్ మీటింగ్ ఇచ్చావు, కన్ఫైన్డ్ స్పేస్ ఎంట్రీయా, హార్ట్ వర్కా, వర్కింగ్ ఎట్ హైట్సా, అయితే కెమికల్ క్లీనింగ్ యాక్టివిటీసా, కెమికల్ ప్యాకింగ్ మీద, లేదా WHMIS మీద, వర్క్ ప్లేస్ హజార్డస్ మెటీరియల్ ఇన్ఫర్మేషన్ మీద అన్నది నువ్వు క్లియర్గా అక్కడ రాసేటట్టు. తర్వాత చూడండి ఎంతమందికి ఇచ్చావు. మనకి చూడండి మ్యాక్సిమం మెంబర్స్ 10 మెంబర్స్, మనకి మినిమం 6 మెంబర్స్. సీరియల్ నెంబరు, వాళ్ళ పేర్లు, వాళ్ళ పొజిషన్స్, వాళ్ళ రిమార్క్స్. అలాగా ఫస్ట్ సీరియల్ నెంబరు, పేరు అంటే అతని మేనేజర్ అనుకుంటా, మేనేజర్ పేరు రాయాలి, అతని పొజిషన్ రాయాలి, అతని రిమార్క్ అంటే అతనికి యొక్క ఎంప్లాయ్మెంట్ ఐడి రాయాలి. అలాగే ఆ పర్టికులర్ ఏరియా సూపర్వైజర్ పేరు, అతని పొజిషన్, రిమార్క్, మిగిలిన వాళ్ళందరూ వర్కర్లు. రాసిన తర్వాత సేఫ్టీ రికమెండేషన్స్ ఏంటి, భద్రతాపరమైన రికమెండేషన్స్ ఏంటి అని చెప్తావు. తర్వాత సిగ్నేచర్ ఆఫ్ ది ఆఫీసర్, నీ యొక్క సిగ్నేచర్ ఇక్కడ పెడతావు. సిగ్నేచర్ ఆఫ్ సూపర్వైజర్, ఆ పర్టికులర్ ఏరియా సూపర్వైజర్ సిగ్నేచర్ పెట్టుకుంటావు. ఇలా టూల్ బాక్స్ మీటింగ్ అయితే నువ్వు సేఫ్ జోన్లో ఉంటావు. జనరల్గా మిడిల్ ఈస్ట్, గల్ఫ్ కంట్రీస్లో టూల్ బాక్స్ మీటింగ్ ప్రతిరోజు అవుతూ ఉంటుంది, ఇన్ బిట్వీన్ 15 to 20 minutes. ఓకే, అయిపోయింది. ఏమైనా డౌట్స్ ఉన్నాయా మనకి టాపిక్లో? ఎనీబడి? మిస్టర్ వినీత్ సింగ్, Sir. No, are sir. you understood this topic? Yes, sir. Yes, sir. Okay, right. Coming to the Mr. Govinda Nakka. Sir. అర్థమైందా? అర్థమైంది. అర్థమైందా? ఇంకోసారి చెప్పనా? అర్థమైంది సార్. ఓకే, చూడండి ఒకసారి మనకి ఇంట్రడక్షన్, డెఫినేషన్ ఇంకొకసారి చెప్తాను, వినండి. కమింగ్ టు ది ఇంట్రడక్షన్, కమ్యూనికేషన్ అండ్ కన్సల్టేషన్ ఆర్ సమ్ వేస్ టు ఇంప్రూవ్ ది ఇన్సిడెంట్ ప్రివెంటేషన్. అంటే సమాచారం అందించడం, సంప్రదింపులు జరపడం అన్నది కొన్ని మార్గాలు ఇన్సిడెంట్ ప్రివెంటేషన్కి. అండ్ రెడ్యూస్ ద ఇంజురీస్, ఈ కమ్యూనికేషన్ కన్సల్టెన్స్ ద్వారా పని ప్రదేశంలో సంభవమయ్యే ఇంజురీస్ తగ్గించవచ్చు. అండ్ ఇల్ హెల్త్ అంటే ఆక్యుపేషనల్ డిసీజెస్ కంట్రోల్ చేయొచ్చు. ఓకే, ఎక్కడ? పని ప్రదేశంలో. వన్ ఆఫ్ ది ఈజియెస్ట్ వేస్ ఫర్ ది మేనేజర్ అండ్ సూపర్వైజర్ టు కమ్యూనికేట్ ది ఇంపార్టెన్స్ ఆఫ్ సేఫ్టీ ఆన్ ది జాబ్ త్రూ టూల్ బాక్స్ మీటింగ్. అంటే చూడండి, ఈ పర్టికులర్ టూల్ బాక్స్ మీటింగ్ ద్వారా మనం ఏంటి, ఈ పర్టికులర్ టూల్ బాక్స్ మీటింగ్ ద్వారా ఇంపార్టెన్స్ ఆఫ్ సేఫ్టీ గురించి సమాచారం అందించుకోవచ్చు మనకి అమాంగ్ ది గ్రూప్ వర్కర్స్ మధ్యలో. తర్వాత డెఫినిషన్ చూడండి, చూడండి దీనికి ఇంకొక పేరు, టూల్ బాక్స్ స్టాక్కి ఇంకొక పేరు పెప్ టాక్ అని కూడా అంటారు. ఓకే, ఇంటర్వ్యూలో అడుగుతారు, వాట్ ఈస్ ద అదర్ నేమ్ ఆఫ్ టూల్ బాక్స్ టాక్ అంటే పెప్ టాక్ అని చెప్పాలి. బికాస్ ఇట్ షుడ్ బి కండక్టెడ్ within 20 minutes. Okay, coming to the definition, a toolbox talk is an informal group discussion among the employees of an individual department that focus on particular safety issue. అంటే ఒక టూల్ బాక్స్ టాక్ అనేది అనధికారమైన గ్రూప్ డిస్కషన్ ఎవరి మధ్య? వర్కర్స్ మధ్య, ఆఫ్ అన్ ఇండివిజువల్ డిపార్ట్మెంట్. అంటే ఒక్కొక్క డిపార్ట్మెంట్ దగ్గర ఒక్కొక్క టూల్ బాక్స్ మీటింగ్ చెప్పాలి. అంటే కన్ఫైన్డ్ స్పేస్ దగ్గర ఒక రకమైన టూల్ బాక్స్ మీటింగ్ ఉంటుంది,
వర్కింగ్ ఎట్ హైట్స్ దగ్గర ఒక రకమైన టూల్ బాక్స్ మీటింగ్ ఉంటుంది. హార్డ్ వర్క్ యాక్టివిటీస్ అంటే వెల్డింగ్, గ్యాస్ కట్టింగ్, గ్యాస్ వెల్డింగ్ దగ్గర ఒక రకమైన టూల్ బాక్స్ మీటింగ్ ఉంటుంది. దేని మీద అది దృష్టి పెడుతుంది? ఆ పర్టికులర్ టాస్క్ యొక్క భద్రతాపరమైన సమస్య మీద దృష్టి పెడుతుంది. పర్టికులర్ సేఫ్టీ ఇష్యూ మీద దృష్టి పెడుతూ నువ్వు టూల్ బాక్స్ మీటింగ్ చెప్పాలి. ఓకే, ఇవి కొన్ని టిప్స్. ఫస్ట్ టిప్ ఏంటి? చూజ్ వన్ సేఫ్టీ టాపిక్ పర్ సెషన్. సెకండ్ టిప్ ఏంటి? బీ కన్సైజ్ అండ్ కీప్ ఇన్ షార్ట్. అంటే మన 15 minutesలో ముగించేసేటట్టు, 15 to 20 minutes అని రాయండి. కీప్ సెషన్ స్మాల్, అంటే మన 6 to 10 members ఉండేటట్టు గ్రూప్. మీట్ ఇన్ ఏ ప్లేస్ దట్ కంఫర్టబుల్ ఫర్ వర్కర్స్, అంటే అవుట్డోర్ దగ్గర జనరల్గా చెప్పాలి. ఎక్కువగా ఉక్కొస్తున్న ఏరియా, హ్యూమిడిటీ ఏరియా దగ్గర చేశారంటే కష్టంగా ఉంటుంది. తర్వాత మనకి ఎలో టైం ఫర్ క్వశ్చన్స్ అండ్ ఇన్పుట్, అంటే వాళ్ళకి టూల్ బాక్స్ మీటింగ్ అయిన తర్వాత కొంత సమయం ఇచ్చి వాళ్ళ దగ్గర నుంచి క్వశ్చన్ ఫీడ్బ్యాక్ తీసుకోవాలి. తర్వాత డాక్యుమెంట్ ది ట్రైనింగ్, అంటే ఎంతమంది నీ టూల్ బాక్స్ మీటింగ్ అటెండ్ అయ్యారు, వాళ్ళకి సంబంధించిన డాక్యుమెంటేషన్ ఈ రకంగా చేయాలి. ఓకే, వాళ్ళ పేర్లు, ఎంప్లాయ్మెంట్ ఐడీలు నువ్వు నోట్ చేసుకోవాలి. తర్వాత సప్లిమెంట్ ది ట్రైనింగ్, అంటే ఆ పర్టికులర్ టాస్క్ దగ్గర సేఫ్టీ సైన్స్, వార్నింగ్ సైన్స్, ఫ్లిప్ చార్ట్స్, ఇల్లిస్ట్రేషన్స్, టూల్స్, పీపీ యొక్క ఇంపార్టెన్స్ లాగా మన సైన్స్ అంటించడమే. ఎప్పుడు మనకి టూల్ బాక్స్ మీటింగ్లో ఫస్ట్ పాయింట్ పర్సనల్ ప్రొటెక్టివ్ ఎక్విప్మెంట్ యొక్క ఇంపార్టెన్స్ కూడా చెప్తే బెటర్. తర్వాత డోంట్ లెక్చర్, అంటే ఎక్కువగా ఉపన్యాసం ఇవ్వకూడదు. షార్ట్గా, కన్సైజ్గా అర్థం ఏంటంటే చెప్పాలి. బీ ఎంతోజియాస్టిక్, అంటే ఎప్పుడు ఎంతోజియాస్టిక్ అంటే ఉత్సాహం చూపిస్తూ చెప్పాలన్నమాట. సేఫ్టీ గురించి నువ్వెంత కేర్ తీసుకుంటున్నావు అనే విషయం. కమింగ్ టు ది లెట్ ఎంప్లాయీస్ సీ దేర్ ఐడియాస్ పుట్ ఇన్ టు ప్రాక్టీస్, అంటే ఎంప్లాయీస్ యొక్క ఐడియాస్ ఫీడ్బ్యాక్ తీసుకొని అది కూడా పనిలో పెట్టేటట్టు. ఓకే, టూల్ బాక్స్ మీటింగ్ అయిపోయింది. ఇప్పుడు సేఫ్టీ ఇండక్షన్లోకి వెళ్తున్నాను. ఓకే, ఇదిగో సేఫ్టీ ఇండక్షన్ చూడండి. సేఫ్టీ ఇండక్షన్ ఇందాక టూల్ బాక్స్ మీటింగ్ అన్నది మనకి ఎవరు చెప్పారు? సేఫ్టీ రిప్రజెంటేటివ్, సేఫ్టీ ఆఫీసర్ చెప్తాడు. సేఫ్టీ ఇండక్షన్ పాలసీ మనకి ఎవరు చెప్తారు అంటే కొద్దిగా హై క్యాడర్లో ఉండేటోళ్ళు చెప్తారు. అంటే సేఫ్టీ మేనేజరా, సేఫ్టీ ఇంజనీర్ అని చెప్తాడు. ఇందులో ఏ పాయింట్స్ ఉంటాయి? ఇది మనకి ఆథరైజ్డ్ మీటింగ్. కంపల్సరీగా వర్కర్స్లో ప్రతి ఒక్కరూ ఇండక్షన్ ప్రోగ్రామ్లో పార్టిసిపేట్ చేయాలి, ఫ్రమ్ టాప్ జనరల్ మేనేజర్ టు బాటమ్ ఫైర్ వాచర్. ఓకే, కమింగ్ టు ది సేఫ్టీ ఇండక్షన్ పాలసీ, ఇది ఇంట్రెస్టింగ్గా ఉంటుంది, వినండి. రైట్, కమింగ్ టు ది సేఫ్టీ ఇండక్షన్ ఈజ్ ద ప్రాసెస్ ఆఫ్ ప్రొవైడింగ్ ఇన్ఫర్మేషన్ విచ్ ఈజ్ రిలవెంట్ టు ది న్యూ ఎంప్లాయీ డ్యూరింగ్ ఫస్ట్ డే ఆఫ్ వర్క్. అంటే చూడండి, వర్కర్స్, కొత్త వర్కర్స్ రిక్రూట్ అయ్యి వస్తారు, ఎంప్లాయీస్. వాళ్ళకి సేఫ్టీ ఇండక్షన్ గురించి చెప్పాలన్నమాట. వాట్ ఈస్ ద మీనింగ్ ఆఫ్ సేఫ్టీ ఇండక్షన్ అంటే గుడ్ సేఫ్ ప్రాక్టీసెస్, నీ ప్లాంట్లో ఉండే అన్సేఫ్ కండిషన్స్, అంటే అన్సేఫ్ కండిషన్స్ అంటే సురక్షితం కాని పరిస్థితుల గురించి చెప్పాలి. తర్వాత ఎమర్జెన్సీ ఎవాక్యుయేషన్ గురించి చెప్పాలి. ఫైర్ ఎక్స్టింగ్విషర్స్ ఎక్కడున్నాయి, ఫైర్ హైడ్రెంట్స్ ఎక్కడున్నాయి, వీటికి సంబంధించిన టోటల్ ఇన్ఫర్మేషన్ ఫస్ట్ రోజు ఇవ్వాలన్నమాట. ఎంప్లాయీస్ ఫస్ట్ రోజు ఎవరిస్తారు? ఇతను ఒక మేనేజర్ క్యాడర్లో ఉన్న వ్యక్తి, సేఫ్టీ మేనేజర్లో క్యాడర్లో ఉన్న వ్యక్తి అని ఇవ్వచ్చు, యాజ్ వెల్ యాజ్ ఏ అవుట్ సైడ్ మన సేఫ్టీ ఇంజనీర్ క్యాడర్లో ఉన్న వ్యక్తి అనే ఇవ్వచ్చు. కంపల్సరీగా ప్రతి వ్యక్తికి ఇండస్ట్రీలో సేఫ్టీ ఇండక్షన్ అంటే ఆరంభించడం అనే విధానం గురించి తెలిసేటట్టు ఉండాలి. ఓకే, సేఫ్టీ ఇండక్షన్ ఈస్ ద ప్రాసెస్ ఆఫ్ ప్రొవైడింగ్ ఇన్ఫర్మేషన్ విచ్ ఈస్ రిలవెంట్ టు ది న్యూ ఎంప్లాయీ డ్యూరింగ్ ఫస్ట్ డే ఆఫ్ వర్క్. అంటే సేఫ్టీ ఇండక్షన్ అంటే ఆరంభించడం అన్నది ఇది ప్రాసెస్, ఒక ప్రక్రియ. ప్రొవైడింగ్ ఇన్ఫర్మేషన్ అంటే సమాచారాన్ని సమకూరుస్తుంది. విచ్ ఈస్ రిలవెంట్ టు ది న్యూ ఎంప్లాయీ అంటే ఫస్ట్ డే వచ్చిన ఎంప్లాయీకి మన ఫ్యాక్టరీలో ఉండే అన్ని విషయాలు చెప్పే విధానాన్ని సేఫ్టీ ఇండక్షన్ అని అంటారు. నెక్స్ట్ మనకి ద ఇండక్షన్ ప్రాసెస్, అంటే సేఫ్టీ ఇండక్షన్ ప్రాసెస్లో ఏంటేంటి ఉంటాయి? స్టాఫ్ న్యూ టు ది సైట్, అంటే కొత్తగా ఆ సైట్కి వచ్చిన వాళ్ళకి సేఫ్టీ ఇండక్షన్ గురించి చెప్పాలి. స్టాఫ్ ట్రాన్స్ఫరింగ్ ఫ్రమ్ వన్ లొకేషన్ ఆర్ వన్ వర్క్ ఏరియా టు అనదర్,
అంటే ఒక లొకేషన్ నుంచి వేరే లొకేషన్స్లో ట్రాన్స్ఫర్ అయిన వ్యక్తికి చెప్పాలి. ఆర్ ఎనీ స్టాఫ్ మెంబర్ హూ హ్యాస్ నాట్ ప్రీవియస్లీ రిసీవ్డ్ ఇండక్షన్, ఎవరైతే స్టాఫ్ మెంబర్ ఉంటారో అంతకుముందు సేఫ్టీ ఇండక్షన్ లేదో వాళ్ళకి సేఫ్టీ ఇండక్షన్ అనేది కంపల్సరీగా ఇవ్వాలి. అంటే మీ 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 ఫ్యాక్టరీలో సపోజ్ 200 ఎంప్లాయీస్ ఉన్నారనుకుందాం, 200 ఎంప్లాయీస్కి మీరు కంపల్సరీగా సేఫ్టీ ఇండక్షన్ గురించి చెప్పాలి. ఓకే, ద ఫాలోయింగ్ పాయింట్స్ బ్రీఫ్డ్ డ్యూరింగ్ సేఫ్టీ ఇండక్షన్ టు ది ఎంప్లాయీస్, అంటే మనకి క్రింద పేర్కొన్న పాయింట్స్ బ్రీఫ్గా సేఫ్టీ ఇండక్షన్ గురించి చెప్పాలి. ఏ ఏ పాయింట్స్ చెప్పాలి అంటే, కమింగ్ టు ది ఫస్ట్ పాయింట్, సైట్ సేఫ్టీ రూల్స్ అండ్ రెగ్యులేషన్స్, అంటే మీ యొక్క సైట్లో జరిగే భద్రతాపరమైన విధులు మరియు విధానాల గురించి చెప్పాలి క్లియర్గా. సైట్ సేఫ్టీ రూల్స్ అంటే ఎవరు డ్రింక్ చేసి రాకుండా ఉండడం, అంటే మన సేఫ్టీ రూల్స్కు వయలేషన్ చేస్తే ఏ రకమైన పనిష్మెంట్ ఉంటుంది అన్నది క్లియర్గా చెప్పేటట్టు. తర్వాత సెకండ్, సెక్యూరిటీ ప్రొసీజర్స్ అండ్ ఎంట్రీ డిసిప్లిన్, అంటే ఏ రకంగా టైం, అంటే 8 PM అనుకోరండి, 8 AM అంటే 8:10 వరకు మనకి ఎగ్జామ్షన్ ఉంటుంది. 10 minutes దాటి ఎవరైనా రాకపోతే క్లోజ్ చేసేయడమే. ఆ సెక్యూరిటీ ప్రొసీజర్స్, ఎంట్రీ డిసిప్లిన్ గురించి క్లియర్గా చెప్పాలి. ఓకే, కమింగ్ టు ది నెక్స్ట్, అటెండింగ్ టూల్ బాక్స్ టాక్స్, అంటే టూల్ బాక్స్ టాక్ యొక్క ప్రాముఖ్యత గురించి చెప్పాలి కంపల్సరీగా. ఓకే, కమింగ్ టు ది నెక్స్ట్, పర్సనల్ ప్రొటెక్టివ్ ఎక్విప్మెంట్ మన రిలవెంట్ టు ది జాబ్, అంటే ఏ టాస్క్కి ఏ రకమైన పర్సనల్ ప్రొటెక్టివ్ ఎక్విప్మెంట్లు వేసుకోవాలి అన్నది క్లియర్గా చెప్పాలి. ఫర్ ఎగ్జాంపుల్, వెల్డింగ్ వర్క్ చేస్తున్నప్పుడు 1 type ఆఫ్ పీపీఈ ఉంటుంది, ఆపరేషన్ ఆఫ్ పవర్ టూల్స్ మీద ఒక రకమైన పీపీఈ ఉంటుంది, మన కెమికల్ క్లీనింగ్ యాక్టివిటీస్ చేస్తున్నప్పుడు మనకు ఒక రకమైన పీపీఈ ఉంటుంది. అలాగా ఆ టాస్క్ తగ్గట్టు ఏ రకమైన పీపీఈ వేసుకోవాలి అన్నది క్లియర్గా చెప్పాలి. తర్వాత ఫైర్ హజార్డ్స్ అండ్ లొకేషన్ ఆఫ్ ది ఫైర్ ఎక్స్టింగ్విషర్స్, ఎక్కడెక్కడ అగ్ని యొక్క కదలికలు జరిగే ఆస్కారం ఉంది, అగ్ని కదలిక యొక్క సంభావ్యతలు, అంటే ఎక్కడెక్కడ ఫైర్ ఎక్స్టింగ్విషర్స్ యొక్క లొకేషన్ ఉంది అన్నది క్లియర్గా చెప్పాలి. ఓకే, స్పీడ్ లిమిట్ అండ్ పార్కింగ్ ఆఫ్ ది వెహికల్, అంటే మీ ఫ్యాక్టరీ ప్రిమిసెస్లో రాగానే ఆ 4-wheeler 2-wheeler ఆ బస్సు యొక్క స్పీడ్ లిమిట్ 40 km/h 30 km/h అని క్లియర్గా మెన్షన్ చేయాలి. పార్కింగ్ ఏ రకంగా చేయాలి అన్నది ఈ సేఫ్టీ ఇండక్షన్ పాలసీలో చెప్తారు. తర్వాత మనకి రిపోర్టింగ్ ఆల్ అన్సేఫ్ కండిషన్ టు ది సూపర్వైజర్. వాట్ ఈస్ ద మీనింగ్ ఆఫ్ ది అన్సేఫ్ కండిషన్స్ అంటే, యాక్సిడెంట్స్ హ్యాపెన్ డ్యూ టు మేనేజ్మెంట్ ఫాల్ట్స్, అంటే మేనేజ్మెంట్ లోపాల వల్ల ఏదైనా ప్రమాదాలు జరిగే ఆస్కారం ఉండేదాన్ని అన్సేఫ్ కండిషన్స్ అంటారు. వాట్ ఈస్ ద మీనింగ్ ఆఫ్ అన్సేఫ్ యాక్ట్ అంటే, యాక్సిడెంట్స్ హ్యాపెన్ డ్యూ టు వర్కర్ ఫాల్ట్స్. ఓకే, అంటే అన్సేఫ్ కండిషన్స్కి కొన్ని ఎగ్జాంపుల్స్ ఏంటి, మిషన్ గార్డింగ్ సరిగ్గా లేకపోవడం, ఇట్ ఈస్ అ మేనేజ్మెంట్ ఫాల్ట్. ఒక యంత్రానికి గార్డింగ్ లేకపోవడం, ఇట్ ఈస్ అ మేనేజ్మెంట్ ఫాల్ట్. హౌస్ కీపింగ్ సరిగ్గా చేయకపోవడం, ఇట్ ఈస్ అ మేనేజ్మెంట్ ఫాల్ట్. అండ్ స్లిప్పరీ సర్ఫేసెస్, వెట్ అండ్ స్లిప్పరీ సర్ఫేసెస్, అలాంటి కొన్ని ఎగ్జాంపుల్స్ ఉన్నాయి. ఆల్రెడీ యాక్సిడెంట్ టైప్స్ కంట్రోల్ మెజర్స్ చెప్పాను. ఆల్ అన్సేఫ్ కండిషన్స్ ఇమీడియట్గా సూపర్వైజర్కి చెప్పేటట్టు ఉండాలి, కంపల్సరీగా రిపోర్ట్ చేసేటట్టు ఉండాలి. సూపర్వైజర్ మేనేజ్మెంట్కి చెప్తాడు. తర్వాత నెక్స్ట్ పాయింట్, రిపోర్టింగ్ ఆల్ ఇంజురీస్ టు ఫస్ట్ ఎయిడ్ సెంటర్. ఓకే, ఎవరెవరికి గాయాలు తగిలాయి వాటికి సంబంధించిన సమాచారం ఫస్ట్ ఎయిడ్ సెంటర్కి ఏ రకమైన విధానంతో చెప్పాలి అన్న విషయం గురించి చెప్తాడు. ప్రొహిబిషన్ ఆఫ్ స్మోకింగ్ అండ్ స్మోకింగ్ జోన్స్, అంటే ఎక్కడెక్కడ స్మోక్ చేయకూడదు. జనరల్గా ఇండియాలో ఫార్మా ఇండస్ట్రీస్ అంతా నో స్మోకింగ్ జోన్స్, మన రిఫైనరీ ప్లాంట్లంతా నో స్మోకింగ్ జోన్, ఎనీ ఇండస్ట్రీ నో స్మోకింగ్ జోన్ ఉంటుంది అనమాట. కొన్ని ఇండస్ట్రీస్లో స్మోక్ జోన్స్ అంటే స్మోక్ షెల్టర్స్ ఉంటాయి. ఆ స్మోక్ షెల్టర్స్ ఎక్కడున్నాయి, ఎక్కడెక్కడ స్మోక్ చేయకూడదు అన్న విషయం గురించి చెప్పాలి. ఓకే, తర్వాత చూడండి, మనకి ఎమర్జెన్సీ ఎవాక్యుయేషన్ ప్రొసీజర్, అంటే అత్యవసర పరిస్థితి వచ్చినప్పుడు ఏ రకంగా తరలింపు చేయాలి. అంటే మేజర్ ఫైర్ యాక్సిడెంట్లు అవుతాయి,
మేజర్ కెమికల్ స్పిల్స్ అవుతాయి. అలాంటప్పుడు ఏ రకంగా మనకి తరలింపు చెయ్యాలి వ్యక్తుల్ని, వాటి గురించి చెప్తారు. తర్వాత నెక్స్ట్ ఒబే ఆల్ సైట్ సేఫ్టీ నోటీసెస్ అండ్ సైనేజ్. అంటే ఎక్కడెక్కడ సైట్ సేఫ్టీ నోటీసెస్ ఉన్నాయి, వాటి యొక్క సైనేజ్, దాని యొక్క మనకి ప్రాముఖ్యత ఏంటి, అవి మనకి ఏ రకంగా పాటించాలి అన్నది చెప్పాలి. తర్వాత నెక్స్ట్ పాయింట్ ద లొకేషన్ ఆఫ్ ఫస్ట్ ఎయిడ్ సెంటర్స్ అండ్ ఫస్ట్ ఎయిడ్ బాక్సెస్. ఎక్కడెక్కడ ఫస్ట్ ఎయిడ్ సెంటర్స్ ఉన్నాయి, ప్రాథమిక చికిత్స చేసే కేంద్రాలు, యాజ్ వెల్ యాజ్ ద ఫస్ట్ ఎయిడ్ బాక్సెస్ ఎక్కడున్నాయి, ఫస్ట్ ఎయిడ్ బాక్స్లో రిక్వైర్డ్ కంటెంట్ ఉందా లేదా అన్న విషయం కూడా చెప్పాలి. నెక్స్ట్ పాయింట్ నాట్ టు ఇన్క్లూడ్ ఎనీ హార్స్ ప్లే ఆర్ బి అండర్ ది ఇన్ఫ్లుయెన్స్ ఆఫ్ డ్రింక్ ఆర్ డ్రగ్స్. అంటే కొంతమంది కచేళ్ళి చేష్టలు చేస్తుంటారు. మన డ్రింక్ చేసి మందు కొట్టి డ్రగ్స్ తీసుకొని కచేళ్ళి చేష్టలు చేశారనుకో, హార్స్ ప్లే, ఏ రకమైన పనిష్మెంట్ ఉంటుంది అన్నది క్లియర్గా చెప్పేటట్టు ఉండాలి. ఓకే, కమింగ్ టు ది హౌస్ కీపింగ్ అవర్స్ అండ్ గుడ్ హౌస్ కీపింగ్ ప్రాక్టీస్. వాట్ ఈస్ ద మీనింగ్ ఆఫ్ ది హౌస్ కీపింగ్ అంటే మోర్ దాన్ మియర్ క్లీన్లీనెస్. ఇందులో 5S ప్రిన్సిపల్స్ ఆఫ్ హౌస్ కీపింగ్ ఉంటుంది, అది రేపు చెప్తాను, వినండి. హౌస్ కీపింగ్ అవర్స్ అంటే జనరల్గా 8 hours టాస్క్ ఉందనుకో, 7.5 hours వర్క్ చేసి ½ an hour హౌస్ కీపింగ్ పెట్టుకుంటారు. లేకపోతే హౌస్ కీపింగ్కి సపరేట్ వర్కర్స్, క్లీనర్స్, హెల్పర్స్ని అసైన్ చేసుకోవాలి. అది కంపల్సరీగా హౌస్ కీపింగ్ అనేది ఇంపార్టెంట్. ఇఫ్ యు ఆర్ నాట్ డిడ్ ప్రాపర్ హౌస్ కీపింగ్, ఇట్ విల్ ఛాన్స్ ఆఫ్ ఫైర్ హజార్డ్స్. కమింగ్ టు ది నెక్స్ట్, ద రిపోర్టింగ్ ఆఫ్ ఆల్ యాక్సిడెంట్ అండ్ ఇన్సిడెంట్ నియర్ మిస్సెస్ కేసెస్ టు ది సూపర్వైజర్. అన్ని ప్రమాదాలు, సంఘటనలు, నియర్ మిస్ అంటే త్రుటిలో తప్పించుకునే సంఘటనలు సూపర్వైజర్కి ఏ రకంగా రిపోర్ట్ చేయాలి అన్నది చెప్పాలి. ఓకే, కమింగ్ టు ది, ఇది ఇంపార్టెంట్, ఇండక్షన్ డిక్లరేషన్. తర్వాత నీ మీద ఇక్కడ అతని సిగ్నేచర్ మీద నేను సైన్ చేయించుకుంటాడు. నీకు ఫార్మ్ ఇచ్చి దీని మీద నువ్వు సైన్ చేసి నీ యొక్క ఎంప్లాయ్మెంట్ ఐడి ఇవ్వాలి. నువ్వు ఏ రకంగా డిక్లేర్ చేస్తావంటే, ఐ ది అండర్సైన్డ్ హ్యావ్ బీన్ ఇండక్టెడ్ ఆన్ హెల్త్ అండ్ సేఫ్టీ ఫర్ ది అబోవ్ ప్రాజెక్ట్ అండ్ అండర్స్టాండ్ మై డ్యూటీస్ అండ్ రెస్పాన్సిబిలిటీస్ ఆన్ ది ప్రాజెక్ట్. I also acknowledge that failure to comply with the foregoing procedure may result in disciplinary procedure. అంటే ఐది అండర్స్టాండ్, నేను సంతకం చేసి ఇస్తున్నాను, నాకు ఇక్కడ ఈ పర్టికులర్ సేఫ్టీ మేనేజర్ ద్వారా ఇండక్షన్ అయింది, నేను మీ కంపెనీకి సంబంధించిన విధులు విధానాలు, ఆరోగ్యపరమైన సేఫ్టీ పరమైన విధులు విధానాల్లో నాకు సేఫ్టీ ఇండక్షన్ అయ్యింది. ఓకే, నేను నా విధులు బాధ్యతలు సక్రమంగా నిర్వహిస్తున్నాను. ఐ ఆల్సో అక్నాలెడ్జ్ అంటే నేను ధృవీకరిస్తున్నాను, ఏంటి, మీ కంపెనీ సంబంధించిన విధులు విధానాల్లో నేను ఫెయిల్యూర్ అయిన ఎడల నా మీద మీరు డిసిప్లినరీ ప్రొసీజర్ తీసుకోవచ్చు అని నువ్వు సంతకం పెట్టి ఇస్తావు. దీని మీదే నీ మీద యాక్షన్స్ ఉంటాయి. అర్థమైందా? ఇది ఈ ఇండక్షన్ డిక్లరేషన్ కోసమే కంపల్సరీగా ప్రతి వర్కర్ చేత సేఫ్టీ ఇండక్షన్ పాలసీ తీసుకుంటారు. అంటే నువ్వు కంపెనీ యొక్క రూల్స్ విధులు విధానానికి వాయిలెంట్గా వెళ్తే నీ మీద డిసిప్లినరీ ప్రొసీజర్ తీసుకోవడానికి అధికారం ఉంటుంది. ఎవరికి? మేనేజ్మెంట్కి. ఆ రకంగా నువ్వు ఇక్కడ సిగ్నేచర్ పెట్టేసి ఇస్తున్నావు. ఓకే, ఇది ఇండక్షన్ పాలసీ. అర్థమైంది కదా? అంటే నువ్వు మరీ వాయిలెంట్ చేసావనుకో, నిన్ను కంపెనీ నుంచి టెర్మినేట్ చేస్తారు. ఇంకేమైనా డౌట్స్ ఉన్నాయా ఇందులో? మిస్టర్ వినీత్ సింగ్? No doubt, sir. No doubt. Everything is clear. ఓకే, మిస్టర్ వినీత్ సింగ్, డూ యూ నో తెలుగు? No, sir. ఓకే, రైట్. మిస్టర్ గోవిందా? సార్ ఎలాగుంది? అర్థమైందా? అర్థమైంది, బాగానే ఉంది. బానే ఉంది. చూడండి, మళ్ళాను బ్రీఫ్గా చెప్తున్నాను. సేఫ్టీ టూల్ బాక్స్ ఈజ్ ఏ ఇన్ఫార్మల్ మీటింగ్, అది అనధికారమైన గ్రూప్ డిస్కషన్. బట్ సేఫ్టీ ఇండక్షన్ ఈజ్ ఇన్ఫార్మల్ మీటింగ్, అంటే అధికారం. అర్థమైందా? వీటికి రికార్డ్స్ మెయింటైన్ చేయాలి.
దట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ ఇండక్షన్ పాలసీ అండ్ టూల్ బాక్స్ స్టాక్. ఓకే, జనరల్ గా సేఫ్టీ ఇండక్షన్ అనేది మేనేజర్ క్యాడర్ లో ఉన్న వ్యక్తులు ఇస్తారు, కాంపిటెంట్ పర్సన్స్ ఇస్తారు. ఎవరికి? కొత్తగా వచ్చిన వ్యక్తులకి, యాజ్ వెల్ యాజ్ వేరే ఏరియా నుంచి ట్రాన్స్ఫర్ అయ్యి వచ్చిన వ్యక్తులకి, ఆర్ ఎనీ స్టాఫ్ మెంబర్ హూ హ్యాస్ నాట్ ప్రీవియస్లీ రిసీవ్డ్ ఇండక్షన్. ఎవరైనా స్టాఫ్ ఉంటే వాటికి ఇండక్షన్ పాలసీ అవ్వకపోతే వాళ్ళకి ఇవ్వాలి. అంటే నీ ఫ్యాక్టరీలో ఉండే ప్రతి వర్కర్కి సేఫ్టీ ఇండక్షన్ పాలసీ ఇవ్వాలి. ఏ అంశాల్లో ఇండక్షన్ పాలసీ ఇవ్వాలంటే ఈ క్రింద పేర్కొన్న పాయింట్స్, కొన్ని పాయింట్స్ ఉన్నాయి. వాటికి అనుగుణంగా సేఫ్టీ ఇండక్షన్ ఆల్మోస్ట్ 2 hours సేపు చెప్పాలి డీటెయిల్గా. తర్వాత ఇండక్షన్ ప్రోగ్రామ్ అయిన తర్వాత ఇండక్షన్ డిక్లరేషన్ ఈజ్ అ మ్యాండేటరీ. ఎవరెవరికి ఇండక్షన్ ఇచ్చామో వాళ్ళ చేత సిగ్నేచర్ తీసుకోవాలి. అందులో ఏముంటుంది ఇండక్షన్ డిక్లరేషన్లో? ఓకే, I understand have been inducted on health and safety for the above project and understand my duties and responsibilities on the project. I also acknowledge that failure to comply with foregoing procedure may result in disciplinary procedure. అంటే మీ కంపెనీ ద్వారా పర్టికులర్ సేఫ్టీ మేనేజర్ ద్వారా నేను ఇండక్ట్ అయ్యాను, నా విధులు బాధ్యతలు ఏంటో నాకు తెలిసాయి, నేను నా విధులు బాధ్యతల నుంచి నేను తప్పించుకున్నా, లేదా సేఫ్టీ రూల్స్కి వయలేషన్ చేసిన, నా మీదే డిసిప్లినరీ యాక్షన్ తీసుకోవడానికి మీకు అధికారం ఉందని మీరు సొంతంగా సైన్ పెట్టి ఇస్తారు. అది దీని ద్వారా మీ మీద ఏమైనా యాక్షన్స్ తీసుకోవడానికి ఆస్కారం ఉంటుంది. ఎవరికి? మేనేజ్మెంట్. రైట్, అయిపోయిందండి. ఇండక్షన్ చెప్పాను, సేఫ్టీ టూల్ బాక్స్ మీటింగ్ చెప్పాను. నెక్స్ట్ క్లాసు ఎంప్లాయీ సేఫ్టీ ఓరియంటేషన్ గురించి చెప్తాను. అది ఇంకా ఇంపార్టెంట్.